สวัสดีครับ บ่าวบอยแดนดินอีสานครับ มาพบพ้อพี่น้องคือเก่าคือเดิมครับ มื้อนี้ออกมาสวยๆ แน่ครับผม แดดออกแล้วครับผม มื้อนี้เช้า มื้อนี้เป็นเช้าวันที่ 16 สิงหาครับผม วันที่ 16 สิงหาเป็นมื้อโชคดีของพี่น้องหลายๆ คน เป็นมื้อที่โชคดีของพี่น้องหลายๆ คนเด้อครับผม พี่น้อง มื้อนี้เป็นมื้อที่โชคดีของพี่น้องหลายๆ คนนะครับ ขอให้พี่น้องโชคดีก็แล้วกันครับ มื้อนี้ครับ มื้อนี้บ่าวบอยกลับมาเลาะป่าเลาะดงกับพี่สีคือเก่าครับ อีกมื้อหนึ่งครับ หลังจากมื้อวานนี้พากันไปหาหน่อไม้ไร่ทางดงปู่บ่ำนะครับ มื้อนี้ก็มาหาอีกฝั่งหนึ่งครับ มาทางดงปู่บ่ำคือเก่าครับ แต่ว่ามาอีกฝั่ง ฝั่งถนนอีกฝั่งหนึ่งนะครับผม อันนี้จะมีสองฝั่งนะครับ มื้อนี้สิโชคสิหมานบ่นะครับ เดี๋ยวจั่งใดรอติดตามเป็นกำลังใจให้ลูกให้หลานบ่าวบอยแดนดินอีสานนี่นะครับ ช่วงนี้พี่หัวดินบ่ได้มาเฮ็ดคลิปนะครับ มื้อสองมื้อเด้อครับผมพี่น้อง พี่หัวดินเพิ่นยากอยู่ครับผมพี่น้องครับ เดี๋ยวไปติดตามนำกันครับ สวัสดีครับ หน่อแรกแหกหมานสิมีบ่ โอ้ สิมีบ่ สิยอใหญ่บ่ครับผมพี่น้องนี่ ออกจากตาบ่ หรือว่าจั่งใดพี่น้อง ไปต้มก็เอาครับ ครับ พี่สีครับ พี่สีเซาเอายามแล้วครับ เสยตาบัดนี้มื้อนี้ มันคันค่าย นี่นี่นี่พี่สี ใส่อันตา อันยามพายแล้วมัน อันน้อง บางคน ไปปะ คนท้องมันใช่ไหม โอ้ย โอ้ย ครับ มันตัวถือข้างเนาะ หน่อเหล็กซะมะ อ่อนยากแท้ติ พุ่นหน่อหนึ่งอยู่ท้องพุ่น มันสั่น เปิดมันก่อน โอ้ย มันสั่น โลด อู้ งามอยู่ งามอยู่ ไปตุ้ม หน่อหนึ่งครับ หน่อหนึ่ง โอ้ จับบ่ถือครับ ตายแล้ว ตายแล้ว คุณนะ วิธีพัดเอานี่ เอาบ่เห็นเลย เอาสับเนี่ย สับเนี่ย ครับ พี่สีว่าพ้อเห็ดนางเหล่ดอกนึง งามงาม อู้ อีหลีอ่ะ พี่น้อง พุ่นน่ะ ดอกแบบงามเลย อุ้ย ได้จัก 10 ดอกพอดี แกงอั่วตัว ครับ อีกสองหน่อ ครับผม หน่อหนึ่งครับ ดอกยาวนึงพี่น้อง อุ้ย พี่น้อง หักเอาขอบ่ครับ เอาขอครับผมพี่น้อง อีกหน่อหนึ่งครับ ครับ หน่อที่สาม ก่อนอีกสามหน่อแล้วครับ หน่อหนึ่ง สี่หน่อครับ หน่อยก็เอาครับ พุ่นหน่อหนึ่งข้างในครับ โอ้ย ก็จะเอาได้พี่น้องเอานี่ เอาได้ไหมเนี่ย โอ้ ก็ไม่รู้เหมือนกัน น่าจะข้างนี้แหละ โอ้ นี่เขานี่ สับไปต้ม เนี่ย เนี่ย โอ้ หน่อไม้พี่น้อง ว่ามันเนี่ย โอ้ย สับข้างหลัง ครับ อีกหนึ่งพะนางครับ หักเอาเลย โอ้ย มื้ออื่นเนาะ มื้ออื่น แล้วรถเจ้าบ่ได้มาดอกมื้ออื่น อีกหน่อยหนึ่ง เอา สับ สับลึกๆ สับลึกๆ โอ้ โอเค ข้างล่าง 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 ตรงนี้ก็มี ตรงนั้นก็มี เอาข้างบน ข้างบนก่อน สับเลย เนาะ อยู่ฝั่งใดมันสิสับเลย เออ ยืนฝั่งนั้น สับลงมา มีสองหน่อ หน่อเดียว เอาตัว หน่อนั้นเขาเจ้าเอาแล้ว อ่อนพร้อมนะ อีหลี มันเอียง มันบัง เอา พี่น้องครับ กล้องก็บ่ได้กดอีกแล้วพี่น้อง กินขี้ดินใส่ตาข่อยบาด โอ้ย เข้าตากรรมการตัวนี้ ก็เอิ้น ถืกตากรรมการแบบนี้ละ ก็เอิ้นถืกตากรรมการ เอา เอา มา โอ้ย เสียมลืมหน่อไม้ละหัก แปะ นะครับผม อู้ กินเขาบ่ตาเต็มเต็มเลย โอ้ งามอยู่ งามอยู่ งามอยู่ครับ พอดี โอ้ ได้อยู่ดอก อึ๊บ โอ้ เว้ย นะครับ โอ้ย บาดนี้ หักซ้ำ หักเติม หักเติม เอาอะไรบน ขุดรู ได้อยู่ ได้อยู่ ได้ต้มอยู่ ต้องก้นแม่นบ่ แม่น ก้น นอนอยู่ก้น เขาขึ้นมาสวยมาก นั่น เอาละ เอาละ พอดีเลย ครับ อุ้ย มาไงบ่ บ่แม่นมาทางข่อยพี่บ่ เดี๋ยวเอาลองนี่ออกก่อน อ่ะ สับหยอดมันละบ่ตัวนั้น เราอยู่ด้วยนี่ ไปต้มกิน โอ้ ทางเก่าก็สับ อ่ะ ทางนี้ โอ้ย บ่ได้จับเสียม โอ้ย หอยตาย ต่อตัวนี้ พอดี โอ้ย ไว้หาว่ามีหยังรถ หอบกอเลย หาทางสับก็โตนะ คนลุกอีก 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 สิสับบ่ขาดเลย คือสองบาด บัดนี้ เอ้า หน่อหนึ่งครับ ได้ปะ กดลงอีก กำลังได้ เอ้า ขาหัก ละ อู้ย งามอยู่ งามอยู่พี่สี นั่น อ้วนๆ เลยพี่น้อง ปุ้ย นะครับ เกือบไม่ขุดนะครับ เกือบเดินผ่าน โอ้ แดดฮ้อนแต่เช้าแท้พี่น้อง แดดแฮงแฮง ย่างใส่แดดพร้อม เหลี่ยมตามาบมาบ นอนนั่นได้อยู่มั้ง โอ้ หนูนางเกียวมา นี่ตัวนี้ดีเนาะ ตัวนี้ หนูน้อยจริงๆ เท่าเสียนนี่นะครับ อ้าว สามหน่อเลยครับ กอนิดหน่อยพี่น้อง ได้เหรอ สับเลย สับเลย ชับ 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 สับลงอีก สับลงอีก นั่นอ่อน ข่อยบอกให้สับลงไปอีก เบิ่งแน่ อ่อนอีหลีพี่น้อง เอาละ เอาละ พุ้นน่ะ ว่าได้เป็นนัก พุ้นน่ะ ใดนั่น ขอสุดท้ายก็ดีเลย ไม่ต้องพูดเลย นี่แหละ ขอสุดท้ายมัน นี่ขอสุดท้ายแท้นี่ โอ้ย แก โอ้ย หมดคัน ว้าย แต่สดๆ เลย เคาะซะก่อน โอ้ ปวก โอ้ย โอ้ ไม่คือไม้คันเฒ่าแท้ คือมากลนคักกลนแน่แท้จ้า ไปปลูกบ่จ้า โอ้ย หักไม้สองหน่อก็บ่ได้ถ่ายคลิป เขาจะเว้าเลี้ยงปลา เขาจะเว้าเลี้ยงปลา แล้วก็ แม่น โอ้ย ถืกหม่องไปเนาะบัดนี้เนาะ ครับเลยครับ ขาล่าถืกหม่องแล้ว เอาฮอดมดมาให้กันบ่ โอ้ย พี่สี ปาด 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 พุ้น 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 สั้นเทเลอร์ เทเลอร์ พอ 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 โอ้ย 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 เคาะหัว เคาะหัวพี่สีดังโปกเลยพี่น้อง เอาไม้ยังก็คมไม้ลง ถืกหัวปับโลด ปาด เอ้า เคาะดินออกไหม เคาะดินออก เออ เคาะดินออก สวยงามตามท้องลายอีกแล้วครับ นี่ อุ้ย แบบงาม พอแล้วพี่น้อง นอนงามๆ นี่ อุ้ย เอาอิหยังล่ะบัดนี้ ด่า เตรียมด่า โอเค ครับ โอ้ย ก่อนนี้ไม่มีใครเข้าหรือไง เข้าไปหักเอา สักนิดละ รวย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  คนบ่เข้า รวยหน่อไม้อะ รวยหน่อไม้ พี่น้องสั่งหน่อไม้นำบ่าวบอย แล้วก็เอานำบ่าวบอยนี่เด้อครับ โทรมาสั่งนำบ่าวบอยก็พอให้บ่าวบอยมีกำลังใจเนาะครับเนาะ แต่ว่าโทรแล้วบ่เอานี่ก็บ่าวบอยก็เสียใจ เสียใจ บ่เล่นพะโล้จั่งซี้ดอกพี่น้อง รับสายว่าสั่นอิหยังก็ นั่งรับสายอยู่เบิดมื้อบ่ นั่งรับสายอยู่เบิดมื้อ นั่งรับสายอยู่เบิดมื้อ ทอคำ ใส่ ใส่ ก่อไร ก่อไร นี่ละสิลงไปนี่ละ ลงไปโลด พี่น้องครับ ถ้าพี่น้องอยากได้หน่อไม้ บุ้ย ว่าบ่จบจ่อย ป๊าด พี่น้อง อาบูจาบุย พี่สีหักก่อนนะ บุย พุ่นนะครับ เรื่อยๆ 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 อุ้ย หนึ่ง สอง สาม ปาด สี่ ห้า อุ้ย เฮ้ย เหลืออีกหน่อหนึ่ง บ่ทันได้กวน กวนบ่ได้ บ่มีเสียม พี้อีกสองหน่อ ใส่ ใส่ บ่ได้ ปาด หน่อไม้นี่ โอ้ย ปาด ใหญ่กว่านี้ก็บ่น้อ มันก็บ่เห็นเนาะพี่น้อง ก็เบิ่งแน่ มันพังดีวะ อุ้ย ตำจึกเลยไปบ่ได้เลย ตำจึกข้ามไปบ่ได้เลย ขาดจือลือบาด จือบ่ เนี่ยหาแต่หน่อไม้หลายก็จั่งซั่น บ่เห็น ก็บ่เห็นเลย ไอ้สิไปเห็นจั่งซั่น ไปกระจ่องแต่หน่อไม้เนาะ มันก็แน่ไปทาง พุ่นน่ะพี่น้อง อุ้ย ปาด พี่สีบ้องมัน บ้องนี่ไหม เรียกบักหลายเลย หนึ่งหน่อ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ปาด กอเดียว เออ คือว่านับหน่อนี่นำสิพออยู่แล้ว 10 เอาอีหลี ถ้าเบิ่งโลด นับโลดบ่เสีย 10 หน่อ นี่หนึ่ง นี่พี่น้องนับโลด หนึ่ง บ่ได้กดหยุดเลย แม่น มันขึ้นงอขึ้น บ่ได้ตัดต่อพร้อม ถ้าเบิ่งเด้อพี่น้อง เอ้า เอา บ่ได้ เอา บ่ได้ อ้าว สอง ซับข้างหลัง สองแล้วพี่น้อง สองแล้ว สาม ฟังทางปุ่นบ่เห็นเด้พี่สี เพิ่นขึ้นนับไปฮอด 10 มันสิได้บ่ โอ้ย โอ้ย มันสับท้องมัน สี่ ฟังทางนี้ห้า ฟังทางปุ่นจักห้าเด้อ ห้า นั่นหน่อหนึ่ง หน่อหนึ่ง นี่บ่ แม่น บ่ไปทางพุ่นบ่ อ๋อ นี่ เอาหน่อนี้ก่อน นี่ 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 โอ้ย นี่ บ่เห็น แม่น มันบังตัว โอ้ย ก็ยังสี่ใส่อยู่ ข้อยสิบ่พอ 10 ดอก หก หกแล้วก็ 10 ก็ได้ แม่นติ หก หกแล้ว หกแล้วพี่น้อง นี่ หก เจ็ด เจ็ด อุ้ย แปด เอา สับ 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 มันไง เอ้า คือบ่เอานี่ก่อน เดี๋ยว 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 เอานี่ก่อน มัน เจ็ด เจ็ดแล้วพี่น้อง เจ็ดแล้ว เอ้า อันนี้บ่นับเลยนี่ โอ้ มันแก่หลายโพดพี่สี โอ้ เอาตัวนี้ก่อน แปด พี่น้อง พุ่น เก้าหน่อนี่พี่น้อง ขนาดนับมั่วเด้นี่ เก้า 10 โอ้ย 10 หน่อ ตรงเป๊ะ ตรงปกบ่ ตรงปกพร้อม ใช่เหรอ เอ้า บ่มีอีกเลย อ๋อ จัก 11 12 เป็นไปได้เนาะ น่าสินับเผื่อเนาะ นี่เด้ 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 มันสั่นบ่ สั่นบ่ สั่น เอามา เอาที่ไหนจังเอา ปาด เอาบ้องบ่นี่ โอ้ย ปาด หน่อใหญ่เด้อครับผมพี่น้อง เอาบ้องไปนึ่งไปต้มครับผม ค่อนเอาบ้องสิพี่น้อง เนื้อหลายหลายเด้อครับนี่ ค่อนอีกรถ ตัดไป อันพ่อ เออ โอ้ เต็มตาเลยพี่น้อง นั่นนี่ อันนี้อันยาเนาะ อีกนี่อันยา พี่ ค่อนออก เต็มตา โอ้ เกือบเขาบ่ลงมาข้างล่างเนาะ ก้นบ่เข้าข้างล่าง อันนี้ซะ เอ้ย มันขังไว้ โอ้ อุ้ย จักเหลือไผ่บง มันก็บ่ขมเด้ล่ะ บ่ ก็ไม่รู้สินะ คิดว่าจะไม่ขมนะ ก็คล้ายๆ หน่อไม้ไร่เด้ หน่อไม้ไผ่บง บ่ บ่จัก ไปไหนล่ะ เขากินแล้ว มันออกหลายๆ มันบ่มีผู้กิน เอ้า หน่อไม้หน่อนี่ก็เอาหัวสักลงข้างล่างพี่น้อง บ่เอาดอก พี่มาเอาเนาะพี่ พี่สี มันอยู่กอให้กินซุ่มทุกมื้อนี่แหละ เขาออก เมื่อยแท้ หิวข้าวแล้วเด้พี่ หั่นแล้วก็มาผัดเลย มันหวาน เดี๋ยวต้มเนี่ย ไผ่บงอยู่ กินดิบก็ได้ ไผ่บงอยู่ภู อยู่ภูเวียง อย่างภูเวียงบ้านบ่าวบอยอยู่ขอนแก่น บ้านบ่าวบอยอยู่ชุมแพครับ แต่ว่าภูนั่นเพิ่นเอิ้นว่าภูเวียงครับ ภูที่บ่าวบอยอยู่ เพิ่นเอิ้นว่าภูเวียง หน่อหนึ่งครับ โอ้ย มันถืกเลย อิหยัง อุ้ย อีกก้นอิหยังล่ะนะ แม่นฮากไม้ อ๋อ เป็นขาวๆ อู้ อู้ งามอยู่ งามอยู่ ปาด หน่องามอยู่พี่น้อง หน่อหนึ่งครับ หน่อหนึ่งครับผม ชัวร์ อ้าว พะนันแมงคักๆ นี่ มันแข็ง แมงกินบ่ แมงกิน แม่นบ่ มันเป็นแข็งๆ อย่าง เอ้อ เอ้า อิหยังตอด โอ้ย ถืกขนมัน บ่มีแมง คนอยู่บ่ โอ้ งาม งามสวย เอา ครับผม ครับ นี่ค่ะ โอ้ย อะไรวะ โอ้ แต่เสียดาย กดไม่ได้ หน่อหนึ่งครับ มันจะงามอยู่เลยน้อย ทอง ทอง เห็นแล้ว มาทาง แม่น สับเลย อุ้ย พอดี เดี๋ยวคือกันอีกบ่ อ้อม กำตึงเลย สองหน่อเด้ครับผมพี่น้อง ใหญ่อยู่ ใหญ่อยู่ คนฝั่งนี้ออกนี่ พี่จะมาฟังถือ อ่ะ เด็ดนะ โอ้ย สรุปแล้วดากไปทางไหนเนาะ มาทางนี้ อวยไปทางนี้ ดากมันมาทางพี้ อยู่นี่ พี้ดากมันมาทางพี้ เห็นบ่ เจ้าอวยถืกแล้ว โอ้ย มันสิบ่ได้ อวยอยู่สามเทื่อก็บ่ได้ เอามาเถอะ มันเป็นแปลก ๆ โอ้ย ปิ่นไปปิ่นมา มันสุดท้ายคืนค่ะ งามอยู่เนาะนี่ บัวมันค่านี่งามไง ค่าตอ แม่นค่าตอตัวนี้ เป็นงัดยากเลย เออ เสียงมันเขาบ่ ครับ อีกหน่อหนึ่งครับผมพี่น้องพี่ หน่อที่สวยครับ ครับ หน่อหนึ่งครับ โอ้ งามอยู่ งามอยู่ ครับผม เฮ้ พี่น้อง เปิดสะมังกั้งออก ไป หน่อบักดำเลย โอ้ เดินระเบียบ โอ้ โอ้ย หน่อบักใหญ่เลย อวบๆ เลยพี่น้อง นะครับผม นี่ดิ พุ่น สองสามหน่อ ท้องไปทางใดล่ะ พูน พูน จะต้องไปทางพูนครับ อันนั้นเพื่อน โอ้ย ก่อนสั่ง น่ะ หน่อหนึ่ง เอาได้ปะ นี่บ่ พูน พูน เอาไว้ซะ ต่อใหญ่ เต่าใหญ่อยู่ ไปทางปุ่นกันยัง โอ้ย เยี่ยม มันได้เฮ็ดอีหยัง ก็ตกใจ มันก็ชั่วไว้โพโล ขาดไป กระแจะไปซื้อกับขาดเนาะ อันนี้คือกันแล้วอยู่ มันอ่อน เห็นไหม มันอ่อน อ่อน มันตกใจ มันดังชั่ว บ่คิดว่ามันสิโดนสับขาดเครื่องปานนั้น พอละ มันอันนี้ สับบ่ได้ ฮ้องว่ามันลูกตกอู เออ คนละกระทังแบบนี้นะ โอ้ย มันบ่ถนัดนี่ละ โอ้ย นั่นเห็นบ่ ลืมเบิดแฮง หิวข้าว สวยแล้วเด้อพี่น้อง จังน้อยก็สิออกเมือแล้วครับ นี่ล่ะ นี่ พุ่นหน่อหนึ่งอยู่กอพุ่น เออ ใหญ่อยู่เด้ มันหักบ่ได้แล้ว เซาเลย ขึ้นมาเลย งามอยู่ตัวนั้นนะ บักอ้วนหนึ่ง เบิ่งพี่น้อง เป็นตาเอาไปดังไฟให้งัวดีแท้พี่น้อง เบิ่งเด้อ ต้นอะลังตายเลยครับ เพิ่นตายแล้ว ไม้ยืนต้นตาย ไม้ตายยืนต้น บ่เอิ้นกาบมันครับ บ่าวบอยหรือว่าเรื่องกาบนะครับผม พี่น้อง กาบใหญ่ๆ ลอกกาบออกไปดังไฟ ออยไฟ สมัยโบราณเนาะ สมัย มันละก็เลยแถมมียา สมัยใหม่กัน ยากันยุง บ่ได้อันเว้าเรื่องอันนี้เด้ บัดนี้บ่ได้เว้าเรื่องว่าไปกางมุ้งดังไฟให้งัวเด้ เว้าเรื่องอันผู้เฒ่า อิหยังล่ะ ปู่ย่าสมัยตะกี้เพิ่นนั่นเก็บกาบไม้จั่งซี้ เพิ่นไปหาแกะกาบไม้จั่งซี้ แล้วเพิ่นก็เอามาดังไฟนะ ค้อนมาบ่ เออ หาบมา เพิ่นก็เอามากองไว้อยู่อันหม่องขี้ไฟนะพี่น้อง อยู่หม่องเตา บ่าวบอยยังจำได้อยู่ เอามากองไว้ เอาคือเต็มปูรูจั่งซี้ เอาใส่กระต่ายยัง พุ่นกระตาข่อยอยู่พู้น เต็มเงิน เอามากองไว้แล้วเพิ่นก็อัน ยามไปไฮ่ไปนาเพิ่นก็หามาจั่งซี้ ไปป่า เพิ่นก็เอามาไว้ถ้าออยไฟ ดังไฟนึ่งข้าว เพิ่นคือซุมื้อนี้บ่ได้กินดอก ซุมื้อนี้ มาแต่ป่า ซุมื้อนี้เขาเจ้าบ่เฮ็ดดอก เขาเจ้าดังแก๊ส ซุมื้อนี้เขาเจ้าดังแก๊สแล้ว จูดไม้ขีดก็บ่เป็นก็บ่จัก ซุมื้อนี้ จูดเป็นอยู่แต่ขี้คร้านเฮ็ด มันนั่นได้กิน มันนั่นได้กินตัวพี่น้อง ซุมื้อนี้ทอดไข่ก็ใส่ไมโครเวฟทอดไปเด้พี่น้อง กระทะเทฟลอนไปเด้ พุ่น โอ้ จะเป็นหก หน่อไม้มีอยู่ครับพี่น้อง หกหลายบ่บ่อยบ่หมุนครับ ทางนี้ก็โอ้ย ทางนี้ก็โอ้ย โอ้ย จะหักไปเลย อึ๊บ ครับผม อีกหน่อ สองหน่อครับ สองหน่อ สองหน่อ ครับผม พี่น้องครับ คลิปนี้บ่าวบอยก็สิขอเอาไว้ส่ำนี้ซะก่อนเด้อ มื้อนี้ผลงานของบ่าวบอยกับพี่สีครับ นี่กระตาบ่าวบอย นี่กระตาพี่สีครับ หานำกันนะครับผม แล้วก็ไปเฮ็ดซอยกัน เฮ็ดถุงส่งให้แม่ๆ ครับ พี่น้องสนใจอยากได้หน่อไม้นะครับผม พี่น้องช่วงนี้ก็ยังพอมีสั่งจองกันอยู่เด้อครับ แบ่งกันผู้ละ 2 โล 3 โลได้อยู่ครับ โทรมาที่เบอร์ของบ่าวบอยครับ 093 541 8662 ครับผม เอาอีกรอบหนึ่งครับผม เพราะว่าพี่น้องแม่ๆ บางคนก็ฟ้าวแล่นไปเอาอันแนวจดมาอยู่ครับ เพิ่นหากระดาษบ่ทัน เพิ่นว่า "เดี๋ยวๆๆ บ่าวบอยหาแน่ มาแล้วบ่พี่น้อง มาแล้วบ่" เพิ่นก็ย้อนกลับบ่เป็น ผู้เฒ่าเพิ่นย้อนกลับบ่เป็นเด้พี่น้อง เอาอีกเบอร์ อีกครั้งหนึ่งครับผมพี่น้องครับ เตรียมระบบแม่ปากกามาสมุดนั่น 0935418662 ครับผม หรือทักไปทางเพจบ่าวบอย เร็วอยู่ เราเร็วอยู่บ่ โอ้ยเนาะ 0935418662 ครับผมพี่น้องครับ เดี๋ยวสิขึ้นเบอร์อยู่ในคลิปท้ายคลิปให้พี่น้องอีกรอบหนึ่งนะครับผมพี่น้องครับ สำหรับคลิปนี้บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนครับ ค่อยพบกันคลิปหน้า ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงกันสุขุสุขคนครับ สวัสดีครับ มื้อวานนี้เข้าทางพี้ครับผมพี่น้อง มื้อนี้เข้าฝั่งนี้ครับ บ๊ายบาย บ๊ายบายครับ พ้อกันใหม่ครับ ก็ได้ฉายายายศรีแล้ว ฮะ ฉายาพี่ศรีเขาเจ้าว่า พี่ศรีผู้ปิดหน้า พี่ศรีผู้ ปิดจังได้ พี่ศรีผู้ปิดหน้าหรืออีหยังนี่แหละพี่น้อง พี่ศรี สวัสดีพี่ศรีผู้ปิดบังบ่ ปิดบังปิดหน้านี่แหละ ฉายาพี่ศรี